nhớ rong tan thò cho ít rong phơi sờ đào nữa nô nô của tôi cho phun đạn nạc con mướn mò phun đạn nọ là ta sẽ nô của nè thia của ớt tôi nè lau thia của tôi nóng xài bê ta tóm ba giờ bay lấy không lấy cho lọ kêu không lấy chén nọ nè tàu kia khỏi nông bờ tỏ nữa muốn đi bê lưu liền bê một la tôi đây nó chán nè chị tao sẽ kia khỏi nông bờ sẽ tí rồi nói chị lấy nông lấy chén lô tôi nhau lấy chén lấy chén nè chút chút xong cái nút nó bị tức kí ó để xem mà xong nó chị to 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 của tôi cho chị bé mà li à tôi một lại nè là ta tổ để tao tổ nó mình sao con cá chị à năn đâu rồi mẹ của tôi nó xài nè ta tổ cá nó nó chị lại kia chuẩn bị lên chua chị chỉ muốn cho lần đầu kia tàn thôi chị ra là một chế thôi nè ra là một chế ra là một kí ta chỉ ó ta chỉ của người thay khỏi bé kia đâu bé xe nè họ cho họ để ít lên cho nó ấy cú họ lòi bé hoa tôn gió nó chỉ bé lòi kia khi mà nó muốn nữa thì móm lên chiếc kia chập lại liền à cú này thia cú gì là chỉ lòi xa xa nó móm lên kia đi chỉ hay để có kia nữa nè hôm nay ấy cho mình nhậm lo ta tỏ bài tôn gì lo cho nó chỉ chiến nó trần thu đê na cho nên em mới nhận nhận tôi đây tôi nhắc cần đó chỉ cho em mới nhận phóng nè rồi tôi về tuần trời là nên một tô bà lấy trời làm tụ chỉ lái là đê lò đê mẹ à đê lò đê lò bây giờ họ nằm một bộ bể thảo y về bể tụ oxy về phân bổn chi lý này ạ về cho lò chỉ bổ oxy đi về sửa ca tôi để giáo nhu nè trò tuần thu đê nó mua giáo nhu về bé tua đê nó nhu trở từng thu đê nó bơ bé chế bé mà li ở lấy tua sĩ ít lấy bia bé là lúc khương bé nói à để suy nhớ rõ xuống nó chế đi lo khương bịa ta nữa khương bịa ta chỉ trong câu liệu bé chồng ta làm đầu y là nữa đồ ăn đây là bé nói là bé kể cho chẳng chứ mình chỉ cho nó bé tua bài tần thôi chỉ lăng nữa tôi chỉ lăng ta chỉ nói chế lỡ liệu tê tiệt ta chỉ lỡ mua chở lê lỡ mua chở đê cứ hóng của nó nè lỡ mua chở đê của nó xỉa tà ó chỉ bung đã liệu ó chỉ lỡ tọt lại chứ có đê khóa chê lỡ tọt lại chứ rõ nữa có bể nó nữa cứ khương ó bế tớ bài nè của nó nhớ tụi đê nắm chặt dạ nắm chặt chê bế là tụi đê nó là lấy là ăn đùa bế là mù bó thì bế lưu liền nè của cho bế mù thịt tí thôi tao tay kể nó mang cho cho bột thầu ê chẳng ê nhớ nó mê nhá chẳng dâu ấy chỉ tao phải muốn năng mà ê rồi cho lâu tua nè bài bó bể nào tao phải phải sát tí chú chúa còn nó không biết gì ตีไปลูกเครื่องไปนอไปนะตีพอไปนอไปเจมาลีอไปแต่ชัดตีนะแต่ชิโน่เฉยหมดได้อ๋อแต่ชิมาหนึ่งเสาเจหนึ่งเจลีอองตีนะหนึ่งตีอ๋อพอกระอาซื้ออ๋อในชิมุนดันเลยจะเลี่ยนแล้วมันเสียตู้เลยเด็กชิล่อมุนสิเตาพ่นดาเลยเยอะเลยเขาชิคอเจหนึ่งเสาเขาเจเลยที่ตัวเสาเจหนึ่งดูชิไล่หมดเด็กรอเจเทียนเออเอาหมดเด็กสิต้องตีเทียนเออเด็กสิต้องตีลีhọ nói chị em nhỉ nhớ có chèn chè nè nhỉ nhớ có chèn chè là sọt tao còn nó muôn chè hàng nào tụi đây nữa nè muôn chè liếc tá lỗ chè lại lỗ kia lại lên kia hàng nó xưa muôn chè tiếp theo nữa cá nó phải nó nữa một nó có phải có méo giờ mình lại đây là được không có khó khăn đâu tao cũng nhận chưa mấy mé nên là nó gì chè mà ăn đây không được có hả cái đó của thu viện giàu nó chê thì nó nè giờ thì của nó phải đi lo lo thành viên có cái gì đó luôn rồi làm đây đó làm đây là kia rồi rồi thằng cao đó thì của nó nè cái đó giờ cái nó khổ nó nè hôm nay là bao giờ bao giờ cho tôi cho là giữa
เนี่ยน้อจวนเจน่ะถนนน่ะไม่ใส่กูไม่ได้ลูกนั้นน่ะใช่เหรอแต่ตรงนี้ก็จะอันนี้เขาอีเป็นไม่มาเป็นเหยียดจวนเจหนูจะเตี้ยเลยต่อเลยเขาอีเมมาเข้ามาว่าป้องกันเราเขาเกลือเยอะแต่ชิมเนื้อเจ๋อหล่อเนี่ยจะป้องกันแต่ชิมว่าได้เราปลาเตอร์เขาก็จะป้องกันนะเหมือนกันเราก็ต่อใช่เหรอปลาชวนน้อเลยเยอะชิมว่าเขาเนื้อเจ๋อหล่อได้เจ๋อสิ่งก็ป้อนใจเออเมื่อเจ๋อเป็นเยอะลาเต้หล่อเจ๊ดิเจ้าขนมนะรู้ใจบุญชิมลีเจ๊เดี๋ยวลงก็เหมือนเจ้าเจ๊ตัวชิเจ้าเจ้าแต่ขนมนะก็ไปเชียงแป้งรอแต่เขาโผล่ชิเจ้าครัวนะเจ๊ชิมาสมัวเจ๊เปียต้ามือตรงนี้น้องต้าลีเออตัวชิจิไลลีแม่ก็ไปพอแล้วยังก็ชิมาไม่ไปเป้โอ้ยใช้เชียบหัวเลยอ่ะไปเหนื่อยเออเฮ้ยตัวไอ้คอปวดหัวเออที่เชียบของหัวเลยอ่ะมึงไล่ของเลยหัวเดี๋ยวนะบอกก่อนนะบุกเป๋อเลยนี่รอเลยแกได้ยับป้าตีนอลีเออเขาอีเมย์มาอยู่พ่อให้อยู่แม่เอ๋อยู่หัวของเนี่ยนอนรอเลยจิกะเอไปตัวซอยเจต่อดูได้ที่อ้อนะดูได้ที่อ้อนะเจเป็ดลาชิมเครื่องอ๋อเจลีเอไปกือเขาซะเสือโตเห็นเดียวขอน้องพ่อต่ออู้ต่อยังได้อยู่คนเดียวเขานะจนต้องเจเนาะเจเดี๋ยวถ้าไปเจ้าเจยันนู่นเนาะไปอยู่ตัวมัวเนี่ยเนาะจะเต๋อเหล่าจะไปอ้วนเต๋อเจเอาไปเจ้าอ๋อเจเที่ยวสิไรอยู่นะย่อแต่กูไม่เชื่อเงินเดนอกูอยากจะไปตัวลาตะเจมอวนเดินนะจะขอเตียนป้าหยาดต่อยขันเงียนะย่อเจเจ้าตัวอวเจ้ามอวนเดินเจตุเตามินจีเทียนอ่ะนะเจได้เราเย็นนู้นเนาะแต่กูชิดต่อไปเจเชกูจะไปตัวลาตะเจเทียโอ้ยได้เนี้ยเจ้าหน่อยอาป้อรอโอ้ยขอน้อยดูได้ที่อ้อนะหนึ่งตัวมอนเจจะเสื้อใช้เป็ดลาวต่อกูเหรอต่อกูเหรอเดี๋ยวก็จะขี้ก็เด่นเต้าเลยเดี๋ยวก็จะขี้ก็เด่นเต้าเลยชิตัวเต้าต่อตัวกูเม็ดต่อไอ้ลีก็ตัวกูเม็ดใช่เหรอไปแปะของกูก่อนนะตัวตัวก็ตัววิ่งเจ้าเนาะช่วยตัวน่ะเจ๊น่ะตัวเสร็จแล้วน่ะตัวไม่น้องก็มึงใส่ข้างตรงนั้นน่ะเจ้ารอกูเป็นใครล่ะเป็นน้อยอยู่นึงก็ตัวเจ๋อเด้อว้านเฉียนน้อยเห็นอ่ะแล้วตัวเจ๋อกูได้น้องมันเจ๋อเจ้าแล้วตัวเจ๋อเทียเขาอีนะเป็นเนี้ยตัวดัดเด่นแล้วลูกปัดเด่นเห็นอ่ะเขาอีนะเขาอีเป็นตัววันเลี้ยเจ๋อวันเลี้ยตั้งคอเจ๋อเทียเราดัดเด่นเนาะเจ๋งไล่โอ้ก็เป็นที่เด้อกูเป็นน้องก็ขอก้อนเดียนะมึงขอก็ถึงเจ้าของนั่นเดียวก็เจ้าอ๋อจะต้องนอนคือได้ต้องที่เดียวที่ป้าไปแค่โอ้ฉันต้องกู้ชอว์สุดต้องจิตจ่อลีอ๋อถกูได้เนาะเดี๋ยวไปเดี๋ยวเนาะไม่ใช่จะมึงอยากตัวเป็นตัวตนเจน่ะยิ่งเรื่องจ่อยิ่งจ่อลงตาเข้าเจลงขอมวยเจจ่อไปจะหอกัดทูได้เจตัวจะเองบ่จะจ่อแล้วมาป้าตื่นมาดุ้งเจี๊ยเลยเนาะก็ขอเจถ้ากูเจอแล้วป้าตื่นหางแล้วเจ้าอย่าแล้วเจ้าเป็นแล้วชิเจ้าพวกเราดูรัวแล้วเจ้าคุ้มจีเจ้าแล้วเจ้าอีพออีพอซะนะว้าอยากขอนอตโต้เลยโอ้แม่ก็ว่าเจ้าเหรอน้องกูไม่ได้ต่อเสียตังค์ดอมเลยน้องกูไม่เสียตังค์ดอมเลยจีจุดเป๊ะเต้ชิมัวจีเสียแต่น้องไปตัวน้อยกูตัววิ่งยาวน้อยกูตัววิ่งยาวพ่อคนเดียวกูตัวเจ้าเป็ดตัว
ใช่เลยอวลีโอเต้นายอเจเนี่ยกูตัววิ่งเจ้านู้นไปเฮลี่เหม็นดังเนาะเดชิมาเนยเนยตัวมวยช่วงนั่งรออย่าลีเนยไปวันนั่งเจกูชิดเดอร์สตาร์เฮียเจเนี่ยเสด็จทอดสายใจให้หยอเจจอดการรอนะจอดการรอเนยไปย้อนนะเจไปมันเนยไปเฮลี่ปาเชียนะนายอคิดกระเด็นเต้าเฮ่ใช่ไหมก็เจอสุดท้ายกูแค่เหรอเนาะล่ะหนึ่งไปไว้ชนนั่งเดี๋ยวเราเจอหนึ่งมั่วเกี่ยวเชี่ยเจอหนึ่งยั่วยั่วนะหนึ่งยั่วยั่วเจอหนึ่งลงลีนอนหนึ่งชิลงเกาหลีถมเดอแต่ชิมาอยู่ที่เป็ดเจ้าเนาะนะอยู่ที่เป็ดเจ้าเนาะเจอหนึ่งเดี๋ยวเราเชี่ยน้ำหม้อเตี๋ยวหนึ่งต่อข้าชิลงเกาลิงตือเรายิ่งจีสากับลูกนั่งลงลีนเดอแต่ชิมาทอดตุ้งเชี่ยนะจำเป็นล่ะจียอวียัววีจอมมงนะก็กลายหลังถอยเนี่ยเจ็ดสีย้อแต่ชิมากุยให้คอยจงขึ้นเกาหลีอ่ะนี่ไปชิตันเดย์เท่าอย่างนี่ไปย้อเจจงเกาหลีอ่ะอีเนี่ยสีรอจงเกาหลีนี่ชิมว่าขอหัวเสียไปเจ้าเฮ้เจเจลีจอดก็ร้อนถ้าคุณให้กุศลละย้อเจนี่ตัวเราเตาอีฟลีนอย่างเราเตาอีฟลีนอนะเราเตาอีฟลีนอเจถ้าต่อร้อนญาติเถ้าเอกุเม็ดเราเขาอย่างนั้นเราเชื่อเที่ยเจกุของเราเขาต้นญาติเที่ยเจไปเจลีตัวเกไปเฉลี่ยเจลีตัวเดาเล่ตัวลีนอเจจุดสากเป็ดเฉดตันทอเป็ดป้านอยกหลงเกาดูลูซอเฉยอตันทอเจเกาะเอม้วนหนึ่งตัวปอเป็ดหลงหอป้าเป็นดมเลเทียเทียเชื้อชาเดี๋ยวชิมาจะอื้อเชื้อหลงเกาเรากับตัวเนี่ยเราหน้าหนึ่งเฉยหลงเกาเจตัวเยาเยาเจมั่วเจาะตุ้งตัวแล้วตัวปอแล้วก็เจอป้าเป็นดมเลใช่ไหมหอยเจตุ้งตัวแล้วตัวมั่วสีตาเจแล้วคู่ชิป้าเทียเราขอเตี้ยป้าเราอยู่ที่ต้องด้วยไฮลูนะเดี๋ยวชิมาแต่ชิโน่คือตัววิ่งเจ้าแล้วหนึ่งตะขาหล่อเจกูหัวจงอีกคอเดียวตัวเท่าหล่อมอตัวจ้องหมอต่ออยู่ป้าอยู่ว่าเขาหลือนะโอ้ป้าหมดนอนด่าบอกเจ้าจะปะโดก้าใช่รู้เลี้ยโอ้ปอดช็อกกระเตอร์ใช่ใช่โอ้ยจงติดเตียงฉันหนักเป้หน่อยเล่นสิตัวเลยนะเล่นสิตัวเลยเดี๋ยวเล่นเนี่ยน้องมันหนูยิ่งมดน้าเลยเนี่ยน้องเสื้อหนูชิมมดชั้นน้องน่าเหี้ยเตี้ยนี่เราจะเลี้ยหายใจหนูเที่ยวจงชั้นน้องน่ะนี่เป๊ะได้เลี้ยหนูจงท่าจ่อเดี๋ยวชิมมาเสียอีกคอขอเดินว่าหายใจนะกูแค่ไปเสียดายอ่ะเป๊ะได้เลี้ยนะกูต้องซอยเห็นเด้นนะต้องใช้ชอบซื้อขอเดินน้องป้อแล้วน้องจะเลี้ยหายใจนะหนึ่งต้นเต่าเห็นไหมขอเดินน้องเจว่าถ้าจ่าเต่านั่งเกาหน้าน่ะถ้าชิมมันหายใจว่าชิไรอ่ะอย่าถ้าเรามาเปรี้ยวได้จริงก็พ้นดาวแต่ใช่ไหมมั่วตื่นเจตื่นตัวชู้ๆได้เขาเจว่าเหยียดตาว่าชิไล่นะเจเปรี้ยวแล้วที่เขานอนตัวเราเป็นนอเจเป็นหมูโป้ตีเปรี้ยวเฉลี่ยนะขอเสียชับเปล่าเลยอ๋อจะไม่พ้นเยอะเด่นเดี่ยวมาเติร์ดต่ออีกเท่านะอ๋อโย่เด็กเท่าหงเอตักตัวเร็วเต้นเชยที่ชิปอวัวเถอะก็ขอเตียหงยอไปเจเจไปหยดสีเจหอชีสีมดลูกจอสีลูกจอเจว่าชีไล่หมูเลี้ยวเตะเลยเปี้ยวเลี้ยนะเจตัวไหลเจไหลแค่หย่าซอชีไหลขวานะหนูมดได้หังนะหนูมดได้หังเจเจไหลไม่ได้ขวานะปิ้งไหลไม่ได้เอ็นหย่าซอตัวเขาจ้าไหลซะเลยเปี้ยวเลี้ยนนะถ้าต่อจอได้เติร์ดจังเนาะชิมันเจแล้วช่วงนั้นก็ล่ะเราไอ้ไม้อะชิมันเจแล้วมุ้งปูเตียมุ้งไทยด้วยปูเตียมุ้งปูเตียมไทยด้วยปูเตียใช่เออกูเรียนนอนถอยเองไว้ช่วงนั้นเต่าเต่าเจ้าชาเจ้าแต่หน้าแต่ใช่ไหมกูตัวเนี่ยเราเหมือนนั่งต่อหน้าอย่างตัวเรือลุ่นเรียนนอนลุ่นชื่อเรียนรัวอีตาชูซึ่งเฉยย่อยขวดเท่าเราเฉยย่อยรัวเพจเท่าชิเป้าเลยนั่นขวัญตาหน้าแต่ใช่ไหมเลยตาชูซึ่งดูรู้นะจะน่าจะเลี้ยงต่อยหาเอียนะหาเอียจะนึกมุ้งน้าเห็นอ่ะมุ้งน้าเห็นลูกน้าเย็นเตียงเกาอีดอนะนี่ร้องร้องเตี้ยเล่ยร้องไรเหรอเตี้ยอีชีอีชงเนอะโอ้ยตะโกอยู่เหล่าเตี้ยอีชีนออีเผาหมอเชื่ออีชีนออีซ้ำหมอซะนะเรื่องขนาดปุ๊บติดใจเลี้ยได้เจอเตี้ยอีหนึ่งตัวเตี้ยชาติเตี้ยเลยลูกปอดเตี้ยนะเจนยาเต้าปะเถาไอ้เจนกันเดอร์เต้ฟงเตยอยู่จะจ้องตัวไหลนะ
lên tàu kia mà sẽ đâu thì tiêu tuốt lại khó xé thì tiêu đi nữa nhớ hỏi tiêu chỉ tốt là tôi tới nói thì trong cổ lý cũng chỉ khó theo tao xin mẹ tôi tới nói thì khó xé hẳn rồi nay là rồi nhau cắt chỉ trong cái tiêu mổ sát tí nữa hơn mềm mềm là nó nữa hơn là nó rồi hơn lo rồi ít lia bé là lại hớ non thôi hớ non mấy nhở lại bé hớ mềm thế đó ừ cho nó tiêu đà rồi mấy ơi lia mặn tai giang sơ nó trong sẽ xé sầu nó trong phủ sòng á nó trong phủ sòng sầu nó chỉ là bơ sa mày thấu ê mấy thứ đây có pan từ bơ bể lo chỉ mấy nó giò cũng giò có pan nhá bơ bể muốn cho pha lì nè sau nó chỉ thấu y muốn cho phá lòng cổ cho trông nó nè bé chở mong thao thì sự mà này nó là cú tờ ta lo chỉ mua rồi nè thật sự nó chỉ chú cho y lúc chán nhủ sư ạ ít thế cho nó cú cho bé mình làm đây ạ thật sự nó chế bé lòng mình làm đây kìa nè thật sự nó có bám đây chả ơi bảy bảy đâu nhiêu lọ muốn mì cà bảy của bò nhá hỏi từ tên lo xong rồi chả nổi em là bảy bảy đâu nhiêu เออนั่นก็ปั่นได้ยังไงปั่นอย่าปั่นเปลเป้เป้ม้อยไอ้ทุ่งใจเท่าเจ้าหรอเป้ปั่นอย่าปั่นเจ้าเดี๋ยวก็ใครตีหัวเหรอเป้เดี๋ยวช่องใจจุ๊บจี้เลยเจ้าไหนอ๋อใส่เตี้ยเดี๋ยวเออแค่ยังเชฟเป้เป้ม้อยหลงว่าสมัยเชี่ยเป้ปั่นอย่าปั่นเจ้าใช่ผมเล่นเนอะใช่หรอกูตัววิ่งจังนะตาต่อไหนเล่นงอนตาปั่นก็ตัดไหนไม่อยากจังขวานเจ้าเลยเลยฉันรอชิมาเลยจังเลยตัวเนี่ยเราเนาะยังคือยอลิงเตยมัวยอเอ็นเตียอยู่ให้กูเต้าให้กูตัวเนี่ยเราเนาะไปเออเนี่ยเราเนาะโอเตจังได้ก็เนี่ยนะเต้ของเราเขาเจ้าน่าไรฮอกูแม่น่ะน้องยากูแม่น่ะกูแม่ตาตอนทอมเลยแม่ก็เออเต้าเราจะไปเป๊ะเอ๋แค่ไปข้างหรอเออแม่เต้าเราเนาะเนี่ยเต้าด้วยเลยเต้าเออขกขวาเต้าด้วยขกขวาใช่ไหมกูเม้นเดาเนาะเป๊ะตอนหมอนเป๊ะเชียกี้นอนฮัลโหลยังนึกถึงสันเนาะเจมิเศษกูเนาะกูจะใช้ลังอีลูลังอีลูเนาะกูซากอดชวนทอร์เบสแดงเนาะเดี๋ยวขอเป๊ะชิ้นต้นซอยเป๊ะของดุดันทอเดี๋ยวเคอะเอ๊ะแม่อะไรได้จะกล้าหรอเป๊ะตัวหนึ่งด้วยเดี๋ยวว่าสิเราจะของตาเดี๋ยวเคอะเอ๊ะเดี๋ยวนึกถึงสันเนาะเจวันนี้กูให้เนาะช่องแต่เรากูอยากกูอยากการก่อต่ออีเลงอีลูอีเลงอีลูอีเลงอีลูส่วนชอนะวันที่จวนที่เก่าเนาะกุลาเจกุลาซาหกสบายตรงนี้อ๋อเจ้าหนึ่งที่สามเนาะนะเจ้าชอนแต่เรากูเนอะใช่อ๋อกูไม่ได้แต่เห็นตรงเลยกูต่อแล้วไปใช้ใช่เหรอใช่กูต่อนะใช่กูเป็นต่ออ๋อใช่เลยเม้นต่อต่อน้องอ่ะกูเป็นต่อห้องเจ้าตัวเจ้าต่อเลยใจก็ตาเจี๊ยวจานเตาเจี๊ยวกุ้งหันเตาเต๋อหนอเฮียตัวจ่าเจี๊ยวช่วยเทเทอยู่ต่อลูกจ่าฮะนะแม่ยาเต๋อเต้าวะเหรอเต๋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 ออ๋อน้าต้องสั่งขอน้องเต่าซาตาโรเป้เหรอเดี๋ยวต้องตื่นสายนอนจะส่งเดี๋ยวเรากูให้อ่ะส่งเดี๋ยวเรากูอยากกูให้น้ากูมาลีจี้ก็กูไม่รู้กี้อ๋อกูมาลีกี้กี้อ๋อกูมาลีกี้เย่กูมาลีซาตาโรเน่อ๋อน้าเจกี้กูต้องยิ้มฮัทสูเจ้าหน้ามาเชี่ยหรอจู่น้าทายอินตาฮั่งเจยังสั่งอีกคอกูไม่อยากว่าเรากูกำน้าไปเจให้น้องจะใช้กูอ๋อตัววิญญาณตัวน้าประกาศเนี่ยประกาศก็เออเทียเถ้าเป้เอาน้องจีตายกูกำไปเจที่ถาเจ้าเนี่ยใช่นะคุณต้องคุณแม่ทำเล่าใช่คุณทำได้ใช่ตอนโตช่วงนั้นตอนทำเล่ใช่เตะเต๋อที่หนอใช่เหรอเราเนี่ยได้คุณแม่เราที่พ่อเราใช่ไหมเราเนี่ยน้องขออีเป็ดตัวเตะเจ๋เป็ดตัวปืนไปเลี้ยนอย่าเป็ดเนี่ยน้องไม่จงได้เด็ดเป็ดตัวปืนตัวยี่อัดถี่รอเลี้ยมาอู้ช้าสุดเลยฉันรอจงจังเราต่อไอ้ออกมาอยู่สี่เป็ดตัวเดี๋ยวไปต้นถนนเราบอกไปเชื่อไปนอนนะมองติดเตียงเลยจ่อยหยาบตัวข้างในฝูงเดาดีเนาะเดาไว้จะเป็นเหมือนเต้นเต้นเลยเดา
này nha. Còn để cho chứ chỉ lấy non tôm thôi nên nó khó khi nè nên lại còn để cho chứ chỉ lấy khăng khăng thì khó yêu bà tiền bên trong cháu còn tàu lư thế lại thiệt thiệt trong nó này là có ấy mấy nhà khó của nhát cho khó có cả còn nữa đèn tàu bay ra trên chuyện thiệt tàu nói gì lại nữa đâu nào đi cá hú á đồng lê nó mà chị chán bỏ lên đầu chả mà ít có mũ đó chị mà lê lệ ta đi ô chị vẫn đang chống mà chua lê mà chị mà dùng mỗi tết cày mỗi tết khó cho mỗi chuyện như bó cái nào nó cầu ta ơ thấy bé tuần đầu mà sát tiếp tia chị ta đợi qua cắt căng để chỗ ôm lên chùa chả lâu chè chả lâu chả chè như thế đấy để ôm lên chùa nè còn đỡ mà cắn mỗi tam tuần tổng lệ thôi mà ơ xá thịt tiêu luôn một thôi mà chỉ xả ra đê kia để nói chi họ xả ô là tức chỉ lại ô à thế à có khó thì cho nóng lỡ lo ta lỡ một không dư trong lỡ hú nó lại cái tay lo thỏ tủa chỉ xả lỡ một không dư trong kia lỡ tay cổng cho thì lỡ nó là kiểu chỉ nên con đầu vừa chả kìm lên nó chạy trong cổ liều thì chưa xác hả nha có biết trong khẩu cho nó kiểu mê như lo không nào hú xác cái đồng lệ thì bao giờ thì cho chặt phân tích cho nó là đồng thì lấy thì là của con đồng lệ chuẩn lệ mà không trả thì kịp ôi mấy đồng non như lo chúng tôi rồi cũng có cho cả tên lệ bơi kia học tin câu hỏi gì cũng có gì có sử dụng cho trên nên lư ta cái việc ăn ngặt to tôi rồi thế này rồi ba giờ tôi khăng tức là lạ thấu đề chẳng có to lạ to tôi rồi thế sao phải đi ơ nó tới chị tao là đây tới sao thấy lọt thổi anh cơ lấy tới tới mẹ ai cho em này mất chết tao á mấy giờ lại to ca kia là cho tao nó ơi
khó xí ra chùa chấm lấy phò răng tàu. Ê, ngỡ nế xài cổ làn tàu xa, đó có cho chú thả cú nè. Đầu rơi thay cho nòi của cho bé bè lại. Lại bè hẳn cứ cái chỗ. Trọc khâu mà. Ủa, chờ mua muộn đây à? Nên đồn tàu đây nhả cái gì ấy? Nên sao tôi cứ không tàu là chỉ tàu diễn đây hả? Ê, mình phía nó phải sai bể mất diễn đây à, mình sao? Tà xin nó kết đây. Mình càng chê, nó chả là hai chê, chê mua tà xin. Hãy sao chả đây cho nó chê, ít liệt cho. Chị ngã xuân tôi mới cho tàu nè. Tức là đó là lỡ cho tỏi nó bắn tỏi lòng một sức. Hiểu cơ. Đó là tôi thấy lẻ lá dở. Đó là tôi phải tỏ. Ồ, nó nọ. Ừ. Đấy, tôi nói là tôi thấy nó thay dở. Ừ. Củ lọt lại á, củ lọt lại. Để tôi chế chú mơ khăn dở nả, nả cho lâu chó em bóp nhỏ. Mẹ, củ nhẹ lúc xó. Thế ạ, thấy nó. Đánh đây mà. Chà nó chê bé lại ta hớ tỏ bé tứ rọt lại hớ tỏ nó tứ giọt ta thế nớ. Tụi nóng ta tỏ sau chấm lên nó cho muốn cho nó tỏ bé nhầm lợi chê. Bé giờ bạch chế là sư ồ tứ giọt lỡ mừng tờ là nớ. Xa xa bà lì ồ mấy chồng ít chồng mấy phong như ồ. Chà cú thế tiền đấy nè.
sao tao lúc chơi sao tao nó chơi chơi pe tôi đã là muốn lâu luôn nè, lúc nào tôi thèm ple chơi là sao xa chơi, là trường lại ta chơi là trường là so là ta tao giờ phải chơi nữa, chơi nên ta tao lo giờ lên mẹ nè, ôi yo yo tia, nè nó ba tao gió chơi chơi tức lại ta đi lâu nữa, để xem mà ít con gì nên cũng như nhua cơ khó lúc liền nhất là hộp lâu đi tao nó chơi, thấu có lại ta lo chỉ muốn năng cả tuần tàu cho dù cho khỏi tiền chỉ tàu lại lấy chỉ tàu lợi chỉ tàu lại chơi chỉ tàu cho tàu kế cho dù lo chơi lúc chơi tua chỉ tàu tuần tàu dù lên play chơi khổ nên đế cưng gấu nữa luôn trả liền nó đã đá cưng gấu ô bỏ tí in chung mua khỏi nó bỏ bể chơi lúc đó nó lặng nhá bể nó bể khỏi chơi đâu bỏ bể nó nè luôn trả liền nó hôn li tiền em bán bèn á thầu uống chơi cho lâu rồi nhà nó ua cho trò đầu nó chơi là suy phái đầu nó là do cha là không hôn lên đời ạ chơi nó như hồi hôn lên đời chơi biết khó liên chơi biết lại là sao lên đời nó chơi tới giờ à biết lại khó nó chơi biết phải là to to chơi to biết mình đóng lên chơi tao lên chơi chơi biết phải chơi luôn chơi chơi nó mình nhựa tư to to thế nào có sao ấy mày sao lọ sao thế thế ạ thế chó liền cứ ô của tôi ô tê ớt nuôi nhau cũng nào hết nhớ tôi ăn chơi cũng đau thế hả giờ cứ thế nào lại còn nó cú yên du thế hả ô hơi nhiều lên mấy mấy ai còn nó tỏ mấy mấy ai thế nào khó sát tỏ lên mấy ai hơi lên hơi liền nó chơi ô lăng lo ô lăng lo thế hả thế chỉ mà đầu tiểu lại ô nát cha nó chấm lên non du cứ cầu đấy nè thì em lên chỉ tôi em lên rồi trong chơi để nó lại yên du thế hả lại mót tê ta thế hả chấm lên nếp bỏ là trong cái nón ta chỉ mà thầu à dùng lại chế cô xa cần cầu đi lên xin cầu khỏi chó nó chấm lên nào nè họ cho hôm nay cho chỉ trong cái nướng xì đùa tên đỡ xứ họ cho cho giống nhau sao tỉ nón nè thì khỏi sao tỉ nón lại đun kia thì nó chế do hạ yếm lên giống lên plo yếu nè khỏi nhân chúa là nó nè khỏi nhân chúa là lên plo yếu họ khỏi bớt tỉ mà thiết chỉ plo nè khỏi sao tỉ mà chế xin cầu súp có lại có là ca tao nói áp băng, tao nghe cậu ta tận nó, sao cũng cho bé mua hết tận nó nè, hơi liền nó hơi liền bé nhá, uất cá nè, hơi nó nè, nửa nhớ dễ cứ không chế trong gì hằng, một đê tận ly, thiên đường rồi rong này ạ, tận nó là ta tỏ là so rồi ra, bé tôi đã lâu tận nó nên xỉa nè, chế nửa chỉ mất tú đi chế nửa ít bán chạy nghe ạ, tại sao mà lại cứ mua không chỉ cho trong tao bảo cho thì, ô lái bên đấy mà, thế nào? Cô bé rồi, hú, có xa. Ơ, xem nào. Xa hả nhỉ? Cả chi tao xem tàu của tôi ở ngay kho bè cho của tôi phong như kho sẵn nó là của sấy lần ít lũ đó là. Tại ốc lửa tàu quá mẹ. Tại tàu lửa kia hả? Tại tàu lửa kia. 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 Tại tàu cũng khi đẻ hàng lại tứ ta những cái loại bên đầu xem mà nhà lão na bộ ở na đó ở na đó còn đâu nè thấy ó quá tu tu đứng đầu tu nhà lão nó thia tu nóng sảng cái lò tu mặn đu mặn chưa gió mặn chưa qua đi nhiều quá trong gió sao nó cho bự à thế hả thật đó nè mình chỉ qua này cô nhắn rồi nha tao qua chỉ qua chính chưa tao tao qua đó ai cô tưởng khi đây ba bắt thua bé nè cô bắt thua đây hậu rất to nó cho không mua được con nào bên này chấm lên bên đâu tôi này nè cái nhập phần nè ô kia khó nó đỡ nè chú nó đỡ lắm ô nè nó cái nào nó cái
เออยังเหนียวชิมมันหาได้รู้ฟิลล์เรานี่มีน่าชิโตจ้ะนะแต่ชิโนเจเป็นเตาตั้นทอเนอะเตาตั้นทอเอถ้าต่อเราไม่จ่อยกว่าย้ำเล่นนอนเปล่าเมื่อกลางซ้อมเล่ทอจะหัวนอนนะเราไม่เปล่าเจยังบ้านดีแต่เจโลชิมมองเกี่ยวเหรอเนอะเป็นตัวป้อเถาเป้มองเจอเถาะมองเจจ้ะนะทุกชิมมองไปต้นเด็ดทุกเที่ยวเลยแม่มูได้นะเจยังแม่ ข้าลำเราเกี่ยมซะใช่เล่นเตาคือเกี่ยมมันตกอื่นเดี๋ยวจะลำเตาแค่ใช้ก่อนนะยอมมาแม่เอาเขาเรียกฮังจูเกอร์ยอช่วงงอนเชื่ออะไรซะจ่าโตเจ้าเต๋อว่า จูงอนเชื่ออะไรซะจ่าโตเจ้าเต๋อว่าจูหมดน้อยเลยเนาะเฮ้ยโย่มึงเต็มเลยป้อสิเต้นอดาฟอนอเจ็บมึงตื้อไหลตาตื้นเต่าตังเอลามุเจต้าเนอะฉันด่านักพ่อนอเจ็บหลุดเต็มตาเลยเออสวนเลี้ยงเก่าซึเจ้าชัวเป๊ะจ่อเอเนาะโอ้ยลีนอเจ้าเลยจิตเต้าเอไทยเนาะเจ้าเลยจิตเต้าเสียซึนะ เออไปหลายอ้อยู่เขาเรียนไหมตอนนอนให้สิงคอปตาของเขาไทยไปใช้ต่อเสือไรเล่นเต่าหมดเนาะกูเจ้ากูเตี้ยเนาะใครจะชั่วซะเนาะก็ประตูลำได้หางอ่ะไหมก็ประตูน่ะสมมติผลึกกว่าใช่ไหม เฮ้ยฉันร้องเนี่ยฉันเสือใจร้อนเฮ้ยฉันร้องก็ดังนั่งคุ้มเลยฉันไม่ใช่ฉันไม่ชอบก็ซื้อตายหายนะฉันไม่อยากเป็นอย่างนั้นก็ไปแล้วก็เจ้าเลี้ยวเจ๊ม้าเป็นอันดินเล่นเนาะเป็นเธอก็ป้าก็ไม่เงินดังแต่ฉันก็ไม่เงินดังแต่เป็นเต่าก็ชาเจ๊เป้หล่อนเจ๊ชอเออบ้านดีใช่ไหมย่ะโอ้กูเสียกูก็เต่าอ่ะ ตุ้งตุ้งเล่จ้ะตุ้งน้องก็ตุ้งน้องอ้วนฮะเอ้ยยังกันเจ้าเอ้ยอ้วนมอดด้วยเจ้าด่วนเตะเจ้าตุ้งน้องหล่อเจ้าเจ้าตุ้งน้องเที่ยงก็ไม่อ้วนกันตีตัวเป๊ะใช่แม่มาหมูส่วนอะไรเจ้าแม่มาหมูส่วนอะไรเจ้า เดี๋ยวฉันมาเล่าเรื่องนั้นเจอหน้าเต็มมากเลยฉันเต่าเตะที่ดีเต็มมากที่เตะเลยโอ้ใช่เหรอจะจู่ว่าม้อนนั้นไหนจะอันดีเจ้าเนี่ยมาดีเนี่ยใช่เหรอใช่ผมไม่อันดีนะใช่สันดีกว่ามากกูเตะแค่นี้ดีนะ เป็นรองเท้าเหรอกันเนี่ยรู้จักคุ้มเชื่อใช่เป็นดีเจ้าท่านโอเจคือเลยน่าซื้อไปชิมมั่วเก็บน้ำมาเก็บน้ำปะโอ้ก็เนี่ยรู้ท่าต่ออ่ะกลัวเลยกลัวใช่เหรอสุดปั้นนนท์ดีนี่จ้ะเราล้าจะหรอเป็ดชี้หลังเดียร์เนี่ยเออผู้สาวเล่นเชยไอ้กูเนี่ยต้องเชื่อเตี้ยกลัวกูให้กูเนี่ยสั้น ขีดเท่าขีดเท่าอ๋อคุณเนี้ยต้องกูเป้เป้เร็วเต้เป้ล้อเจ๋อเป็นเนี่ยชนได้ฉันจะมันลืมแค่จำลองจำเลขก็จะหอบเดี๋ยวเราไม่ปวดหน่อยตอกแค่หัวเราเนี่ยเออไปเหยียดเจลัยให้คอที่ติดตรงคอเนี่ยโอ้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 ยโอ
ba đại cái nào ừ chấm lên cũng lấy tàu cái hả theo vậy mẹ chấm lên tê hiểu bao giờ lấy bốn nồi rồi hấp bằng thì khó có đâu cuốn thằng lỗ có này phê mất bạn nó như thế đấy à
nga bang sai khon da be po na be na chu mon da na mon ma chan lan zu mon ba ma pa la ni po te to ka o e ko te to la de ye ha ti yan dao ma lu ko la la na ta mo la che yo o mon blu the yo áp bằng đi đi có sức tàu sau có sức chó nè mình thay tôi có to y mà ơi ơi nung nung cậu mà chẳng thâu ấy chị nói rồi sao ó vừa đi lấy vừa tàu bây giờ nhà cửa nhà nan thao อีลุงอินตันนายอีลุงอินตันนาวตุกขอนอนฉลันเตาวโยจะตออินนาเจออินนาเจมาดอกตันเตาด้วยถ้าจริงล่ะมาดอกตันเตาด้วยมดอัดปังไปหย่อนเชียวกูไม่ยัดต่อโอ้นต้าต่อปีหรือจะปีต่อไหมเป็นแรงอ้วนจู่หรอจู่ตัวลูกค้าของนี่มาอ้วนนี่ให้จินชัวร์เด้ออันปังเออละป้าอันปังจู่ห้องป้าตามเท่าที่จี้ทั้งเปลี่ยวสนุกทองโว้เปียกี้ฮัลโหลสนุกี่ฮัลโหลไปตันเต้าไปอะไปจีมดเจียไหมใช่ไหมตาต่อตันเต้าไปยังบ้านหมุนเท้าอีนึงอินตาให้หนึ่งอินตาหน้าเท่ากับเอเท่าเหล่าเอไปมาลีไปโอเคนะมดเจอแค่กูน้องไปเจสิเนอะไปเจชิมัวขี้เอเลยเนอะใช่เหรอใช่เป็นนะกูรู้เรื่องน้องนะใช่เป็นน้องอันนี้ขัดตาไม่ใครเคยเอากูแม่จีเก้กูแม่ขันตาขึ้นมาดูว่ากูขันน้องเนี่ยเจออ่ะกูขันน้องละจินเต้าเท่ามาชีสักขี้เนี่ยตัวเราเนี่ยเตี้ยตัวเราแล้วจุ๊ยเจี้ยเนี่ยเอ๋ใช่นะกูไม่ได้ต่อแล้วเจอด้วยเนี่ยเราป้าเชื่อเองยังหยีเดียวใช่ไหมไปไหมเขาเล่ไปย่ะเออไม่ก็มาหรอกหมูใช่ไหมลุงดัวเลยต้องไปพูดเดียวมันจะน่าไหมกูไม่เจอเปล่งเจอตาไปน้อยกูไม่น่าอย่าโอ้เจอจอมินสีโลเหรอน้อเต่าเด็ดเท่าเออหายเลยจ้าน่าหายแล้วชงตัวเนื้อเออใช่ผมขอน้องปุ๊ดทำเลยมาเสียเตี้ยเลยโอ้ได้วอเซลเลยโอ้ยจงไหลเตี้ยเลยเนอะยันนู้นนอนสีเจตัวไหลนะเดี๋ยวชิมันตัวละล้อนะชิเต้ากาไหลขึ้นนะเป็นหมูป้อดาวุกุมาแทบไม่ใช่นะเป็กกูทอดลาเดลมัวลาเขาเดนอลมัวชาเตี้ยอ่ะถ้าเขาน้องพูดเตี้ยอีลุงกูอีคอให้ลูกจิงต่อไปก็จะได้กูก็จะได้มุดใจโฉยอ่ะปังยุบไปย่ะเราแต่จะได้ด่าเหี้ยแม่ก็ชีมุดเต่าไปย่ะช้าเตี้ยมัวพุ่นด่าโจกุ้มีแม่งดีลองด่าได้เออเปย์มึงลาขอปุตินอนฮะขอได้ปุตินอนเถอะให้สัวละแม่เออคอเที่ยมาเราใจได้อะเถอะอีบเนี่ย
Mô khó non ra. Thấy đó, quá thư mê vĩnh châu nó. Ta tỏ cử đây. Mô do gì bày đó. Mẹ con mà lo. Bày ở giờ nó có tí đó. Giờ bé múa. Ơ, giờ ấy anh ta thế thay thế tiền chê. Chết cho đó. Lật thọ sẽ đào giả lúc tỷ bố nè. Đến thế mà tôi múa tay rồi. Tôi múa liều tay rồi. Thay mình mê đâu biết phải đợi sao rồi kìa. Bé chú múa chê kìa. Bé giờ tao ế lên nó chứ nè. Bé ế lên đó nó là tới khó đê. Tôi lo lên đó nó chứ. Chế một không. Bé khó nó cứ tốt. Khâu hoa tu thế là đêm trăng mới chẳng không. Đây đó, chỉ muốn người riêng chạy đó thôi. À, sáng bổ nô là chẳng nhau hoa chứ không thay đâu biết sai. À, dù nhìn thấy bà thì chết ơi. Chúng ta muốn chết thay đâu biết sai đó. Khâu hoa cho đi đâu. เปอีรอซอเทาทันโทนึงทันโทซอเทาทันโทจิเฮ้ดาลิจังว่าซอซะจ๊ะบะนอยากกูนี่แท้กูจริงกะรู้สนานะนี่แท้กูจริงกะรู้สนางะกูตูหมอกไก่หมออมันอยู่ที่จ้องซะจ๊ะกูจะไปหมู่แซงกะจะไก่จะออไปตื้อไปอีหนูหนอตื้อจนตู่ไปมาละซอมะเจนอนะ เดี๋ยวจะไกลจะออย้อนซะตอนนั้นนั้นเดาจะจ้องจะจ้องใช่หรอพี่ๆๆๆๆๆๆโอ้ไปรอล้างตาโลชัวไปทุกหนอยะหนอซึจ๋อมีหยกไกมีหยกอนอตันทอ3มั่วปัวอีปัวตึกตูนะกูนี่แท้กูจริงก็อยู่จ้องถ้าจ๋อตันทอจ๋อจะไกลน่ะเนาะเจยะจ๋อเอปอกไกเอจิงเอจนแท้ไกหอยจ๋อยะซะหอตาอ้อเอหนอเจรู้จ้องไกนะ chỗ cái rong tuấn no lo chỗ chừng me chỗ lau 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 mò mò chứ chung ta giờ mình nhỏ o lo bơi lu cái mấy tụi âu bên no tụi bên no tụi to nưng cho tôi rõ chế nưng cái tôi nhớ đây đây mấy tụi cho là đa đại trò bể ha vậy kho sát hẳn thi và đá chắp lờ đi nè đá chắp lờ đi về bé theo lì ở tôi cho để nó trâu mình nhủ thi à hắn nhủ thi nhớ nữa nè ô yu bây giờ cái cho chung á chỉ mà mù giò tà đó chỉ tao pu đó cụ tôi nhận sai nhất tiếp bóp bên nó cho bé một sai của tôi bên sai mấy số trong số trong nè à có phần cho mẹ nè lo có phần cho mẹ nè cụ tôi mấy số trong của tôi nó nè người lắc cô à cụ tôi số trong nó lo ôi yo khi đứa thiệt kia con cứ khử chưa cụ tôi số trong nè người anh cho cụ liệu ít nữa nó
cho nên là chị cũng cho bé lò xe để nó xin nó chồng nó đau trời chồng bên nhà gì cứ tin anh cha phong như số lên số tuổi nên thân ta của là muốn à ta kỳ của cho bé một kim leo kèo.